এই, আমার পাসপোর্ট দে, আমি আর থাকরা না ইনো। চাচা, কিতা অইছে? সাধ নাই। মানে? নাদা খুশ তো খোদা খুশ। ই লন্ডন আইয়া খানি বেগর মরি যাইরাম, খাওয়া দাওয়াত কুনু সাধ নাই। হ, বুঝছি। আক্তার ভাই, চাচারে আমরার বাড়ি বাইর the viceroy রেস্টুরেন্টো লইয়া যাই। Exactly that. The Viceroy, clearly ahead of the food world. Bangla, English, Thai. ও বেটা আক্তার, ই হোটেলর নাম কিতা? The viceroy. খানিটা বালা অয়। Delicious food is our passion. Bari and Yasmin welcoming you at the Viceroy, 19 London Street, Farringdon, Oxford, SN7 7AG. বাবা, আস্তে চালাও, আমার নয়া মাইজি লগে, হেষে অঘটন ঘটি যিবো। শুভ দিন। আর কত সময় লাগবো? আর বেশি নায়, আইছি রে মাই। মাইরে কও একটু সবর করতে, আইছি। ময়না, তুমার গরম লাগের নি? ও ময়না, তুমার গরম লাগের নি? ও পুত, বাড়ি কান্দাত যাইবার দেও তো ঠান্ডা গরম জিকাইবায় নে। নয়া বিয়া করছো, মুখো শরম আনো। নয়া মানুষ, শরমাইয়া কুন্তা মাততা নায়, এরলাগি জিকা করলাম। আমিন ভাই, আইজ তো তেরা ভাইর বিয়া। অয় বা, দাওয়াত দিছি। অফিস ফালাই তো আর যাওয়া যায় না। রাস্তা বালা নায়, পাঁচখান ভ্যান গাড়ি দি গেছইন। অয়, যার যেলা তৌফিক। আল্লায় সুখী করুক্কা। আমিন ভাই, তুমার খবর কিতা? ভাবি বালা চলরা নি? ভাইরে, বিয়া করিয়া কেউর আগন মাস, আবার কেউর সর্বনাশ। তুমার কুন মাস? কিতা অইলো, মুখেদি চাও কেনে? আগে বিয়া করো, পরে বুঝবায় নে। আও। লামো নয়া মানুষ, বেটা লাগাইবে। তার ভাড়া তো আগর দিছো। যা রে হুত, যা। যাচ্ছি, যাচ্ছি। আও রে মাই, এই ধর বেটি, ধর, ধর, ধর। নয়া মানুষ ইতা ঠিক অইবো। নিজর বাড়ি, নিজর ঘরর লাখান দেখিয়া যাইবায়। হ্যাঁ। আও, আও রে মাই, আও। শেলি, তোর ভাবিরে ক কুন্তা খাইতা নি? ভাবি, ভাইয়ে কইরা কুন্তা খাইতা নি? ভাইয়া, ভাবি কইরা কুন্তা খাইতা নি? এই বেটা, তুই খানি লাগি উদাই গেলে কেনে? বাড়িত গেলে তো এমনেউ খাইবো। আব্বা, নয়া মানুষ, শরমাইয়া কইরা না, মনো কয় পেটো ভুক লাগছে। আও, বাড়িত আও। আও। যাও, ঘরো যাও। আমার আব্বারে সালাম করিয়া ঘরো হামাও। এই, যাও রে মাই, যাও। যাও। আল্লাহ, নয়া মানুষ আল্লায় আমার আশা পুরাইতা, আশা পুরাইতা। বদনাটা হইতো যাইতা। হ্যাঁ। আমি কোন সময় আইছি অফিস থাকি? বাদ দিতে কোন সময়? আর মানষে অফিস করে, আজ বিলা যাওনি অফিসো? প্রত্যেক দিন কুনু বালা কথা কইলে খালি তেরা তেরা উত্তর দেও কেনে? আমার সব কথা তুমার গেছে তেরা তেরা লাগবো। অফিসো না সুন্দর সুন্দর ফুরিন দেখিয়াও, এর লাগি। এই, মুখ সামলাইয়া মাতিও কইলাম। আসল কথা মাতিলাইছি নু, এর লাগি মুখ সামলাইয়া মাততাম। আও, খাও আইয়া, খাইয়া আমারে উদ্ধার করো। না, খাইতাম নায়, আমার পেট ভরি গেছে। ওই, অফিসর সুন্দর সুন্দর মেহমানরে খাবাইয়া পেট ভরিয়া দিলাইছো। ভাবি, আমার মা নাই, তুমার অউ আত দিয়া আমারে যেলা ধরছো, সারা জীবন আমার ভাইটারে অলা ধরিয়া রাখিও। আমার বাবারেও তুমি আপন করিয়া নিও। আমি আর কয়দিন আছি, ইটা তো আইজ থাকি তুমার সংসার। তুমি নয়া মানুষ, তুমার শরমে ধরা বেশি থাকবো, বুঝরাম। কুনটার দরকার অইলে আমার ছোট বইন শেলিরে কইও। আমার মা নাই, তুমি আমার বাপর বাদি একটু খেয়াল রাখিও। ইয়া আল্লাহ, ই কুন জ্বালার মাঝে পড়লাম? ভাইয়ার বইনর দেখি এক জাতর ডায়লগ। আমার বাপরে যেন একলা ফালাইয়া আইলাম, আমার কিতা চিন্তা লাগের না নি? দেখো, তুমি নয়া মানুষ, তুমার বাবা আর আমার বাবা তো একই কথা। কিলা এক কথা অইলো? আমি যেন আমার বাপরে একলা রাখিয়া আইলাম, তান কথা তো একবার তুমিতাইন কইলায় না, খালি তুমার দ্বারা বাপর কথা কইলায়। দেখো ময়না, তুমি নয়া মানুষ, আর আইজ আমরার জীবনর এক স্মরণীয় রাইত। ইহি রাইত রাগারাগি করা বালা নায়। অয়, আমার বাপর কথা কইছি তো, এর লাগি বালা লাগতো নায়। বুঝলাম না রে বা, তুমারে আমার ফুয়ার বিয়াত পাইলাম না রে বা জাহাঙ্গীর ভাই। কটাই ভাই, রাগ করিও না রে বা, রাস্তা খারাপ জানিয়া গেছি না, তো সবটা বুঝবাঝ অইছে তো। ওই ভাই, আল্লার শুকরিয়া, বালা মতো অইছে। দোয়া করি বউগুতা বালা অউক। না ভাই, বালা অইবো। অউ যে কাইল সারা পথ ভ্যান গাড়ি দিয়া আইলাম, কত কষ্ট অইছে। অইলে বিচারিয়ে কুনু মাত মাতছে না। কটাই ভাই, নয়া বেটিন্তে পয়লা মাতইন না, বাদে মুখো মাছি বয় না, খালি বের বের, বের বের, বের বের করতেউ থাকে। জাহাঙ্গীর ভাই, কটাই মিয়ায় মানুষ চিনতে ভুল করইন না। আমার ফুয়ার বউর সার্টিফিকেট আমি নিজেউ দিমু। আচ্ছা, তে কটাই ভাই, আইজকু আই, আবার আরেকদিন দেখা অইবো। অয়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইতা বেটি, তাইন তো গেছইন গিয়া, অনো বও। ও বেটি, মনো করছিলাম আইজকু আমার ফুয়ার বউয়ে চার কাপটা লই আইবো, প্রত্যেক দিন তো তুমিউ দেও। আব্বা, ভাবি এখনো ঘুমো। ও আচ্ছা, নয়া মানুষ তো, খাইমু নে। তে আমার তেরা গুড়ছে নি? অয় আব্বা, ভাইয়া দোকানো গেছইন গিয়া। মসজিদো পাইলাম না বেটি। বেটিরে কইতাম অইবো, তারে ডাকিয়া সকালে নমাজও দিত। মাই গো, নমাজ ছাড়া উপায় নাই, নমাজ পড়িও, অন্তরো শান্তি পাইবায়। আর চাই ফুটুন তুমি খাইলাও, যাও, ঘরো যাও, ঘরো যাও। এরে, কাইল তে তুমার অফিস নি? অয়। না গেলে অয় না নি? কেনে, অত কিতা দরকার? কইছলাম আমার বান্ধবীর বার্থডে যাইতে অইবো, অত শখ করিয়া দাওয়াত দিছে। আমি অফিস থাকি আইমু, বিকালে যাইমু নে বার্থডে। যখন নিজর স্বার্থর দরকার অয়, তখন জামাইর লগে মিঠা মিঠা মাতো। তুমি কিতা আমারে খুটা দিরায় নি? ইতা আমি চিনি না খুটা দেওয়া। খুটা দেওয়া তো তুমার কাম। কাইল সুন্দর দেখি আমার বান্ধবীর লাগি একটা জর্জেট কাপড় আনিও। নয়া ভাবির খবর কিতা? ভালা ভাবে চলরান? কয়েকদিন না গেলে তো বুঝা যাইতো না, পুরা আন্দাজ করতাম পারলাম না। নয়া মানুষ, পয়লা একটু বেশকম থাকবো, মানিয়া নিও। আপনার কিতা মনো অর নি আমি মানিয়া নিতাম নায়? ভাবির লগে দরবার করমু। আমি যারে ভালা পাইছি, জানিয়া বুঝিয়া ভালা পাইছি। আমার মাইনষে কেউর লগে দরবার করতো পারে না। আচ্ছা, ঠিক আছে। আব্বার ঔষধ দিতাম অইবো, টাইম অই গেছে, যাইরাম গি। আচ্ছা, যাও। ও বৌমা, বৌমা, ও বেটি। জি আব্বা। তেরারে কইও আমার ঔষধ শেষ অই গেছে, লগে গ্যাস্ট্রিকর ঔষধ আনতো। আব্বা, কয়দিন ধরি দোকানর ব্যবসা ভালা অর না, তানর আতও খালি। চিন্তা কররাম, বিকালে আব্বা আইরা, ভালা মন্দ তো কুন্তা দিতাম অইবো। আমার বিয়াই ইবার ভালা মন্দ কুন্তা দিতায় নায়। ই কিতা কও গো বৌমা? কইও গরুর মাংস আর লগে নয়া আলু আনতো, আর এক বাটি দই আনতো। জি আচ্ছা। সুজন ভাই, তুমার খবর কিতা? তেরা ভাইর বিয়া তো শেষ, এখন প্রস্তাব দিলাও চাচারে গিয়া। দোয়া করবা ভাই, আরো কিছুদিন যাউক। এরে, কাইল রাইত বুঝি ছইলর ফুয়ারে মুরগি চুরিত ধরছইন। অয় বা, তা তো হুনলাম তো। হুনো ছইলর ফুয়া। এ, ও ভাই আইছইন। এ বেটা, তুই কাইল রাইত রমিজর বউ মুরগি চুরি করলে কেনে? চুরি করছি না, আনা কইয়া নিছি। কার বাপের মাল আনা কইয়া নিলে? আচ্ছা যাও, এখন থাকি কইয়া নিমু। এ বেটা, অত বড় ফুয়া, কাম কাজ করস না কেনে? ভালা ভালা মারি ফালাই দিতাম। দোয়া করবা বিয়াই, বাকি জিন্দেগানি আল্লায় অলাউ কাটাইলিতা। আমি আর কয়দিন আছি, ফুড়ি করে দিলাইলে একদিক লাগি যাইবো। আমার ফুড়ি গুতারে আপনে নিজর ফুড়ি মনো করইন যান বিয়াই সাব। আমার ফুড়িয়ে যদি কুনু ভুল করিয়া থাকে, শাসন করবা, কিন্তু আপনে আমার ফুড়ি গুতারে নিজর মনো করি রাখবা। বিয়াই সাব, আপনে মনো করইন নি আমি হারফুরি করমু? দুই দিন বাদে তো আমার ফুড়িগু অইন্যর ঘরো যাইবো। বুঝছইন নি বিয়াই সাব, আমার ফুড়ি বিয়া দেওয়ার আগে আপনার এলাকাত আইয়া আপনার আর দামান্দর সম্পর্কে আমি জিকাইছি, যে কয়জনরে জিকাইছি, আমার মন খুশি অই গেছে বিয়াই সাব। আব্বা, আইউক্কা, ভাত খাইলিবা। ওই, চলউক্কা বিয়াই, খাইলে। না, না, তাইন একটু আগে নাস্তা করছইন, পরে খাইবা। আপনে আইন। দূর বেটি, একলগে দিলাইতাম আমরা দুইজনরে। আচ্ছা, মাই গো মাই। যাও বে। ও বেটা, ব্যবসার অবস্থা কিতা? বাবারে তো কুন্তা হুনাও না। আব্বা, ভালাউ চলের ব্যবসা। গত মাস থাকি কাস্টমারও বাড়ছে, বিক্রি কিনিও বাড়ছে। আলহামদুলিল্লাহ, হুনিয়া খুশি অইলাম। যাও রে পুত, ঘরো যাও, তুমার হউর আইছে। যাও। কিতা ব্যাপার? বৌমায় কইলা দোকানো বিকি কিনি নাই। হে রে, নয়া মানুষ, দোকানর ব্যাপারে কিতা বুঝবো? দেখো চাইন, জানতে এখন কিতা কয়। কেনে, কিতা অইছে? গাড়ি কইতায় পারছো না, একটা রিক্সা তো কইতায় পারছো না। আরে, অউ এক জারা জাগা, সামনে গিয়া তো গাড়ি পাইলিমু। জি না, আমি বাজারে গাড়ি তুলতাম পারতাম না। গাড়ির মাঝে এগিয়ে হিগিয়ে সিগারেট খাইবো, আমি বমি করি দিমু। ঠিক আছে, সামনে গিয়া গাড়ি বা রিক্সা লইমু নে, আও। ভাইয়া, আব্বার ঔষধ শেষ। কিতা কও? ঔষধ শেষ? কতদিন নু কইলাম ঔষধ থাকতে ঔষধর কথা কইতায়? একজন মানষর খেয়াল রাখতে পারো না, ভুলি যাও। আমি ভাবিরে কইছি। ওই, সবটা ভাবি মনো লইয়া বই রইছইন। ঘরো কুন সময় কিতা শেষ অই যায়, ভাবির উপরে কান্দো চাপাইয়া দিলাম। কুনতা বুঝলাম না। অত রাগে মাতার দরকার কিতা? ভুল করলায় করলায়, আবার রাগও দেখাইরায়। ওই, ই ঘরর মানষে খালি মিষ্টি মিষ্টি মাতইন, আমি খালি রাগ করি। ভাবি, মুখখানতা বন্ধ করো চাইন। ভাইয়া, দোকানো যাওগি। ওই, আইজ তনে ভাবি মুখো তালা মারি দিমু। তুমি তাইন ভাই বইনে মাতবায়। ই বাড়িত আইলাম মানতনে হুনরাম ঔষধ, ঔষধ, ঔষধ। আমার স্টিলর বডি, বেমার আজার অয় না। রাগ করিস না। আমি আইবার সময় আব্বার ওষুধ আনবো। তুই আব্বার লগে ইতা মাতিস না। যা, ঘরো যা। কটাই ভাই, ও কটাই ভাই, বাড়িত নি ভাই? ওই। ও, কিতা খবর? আইছি যখন বইতে দেও, কইমু নে আপনে। ওই, ওই। কিতা তলব করলায় খুব? ব্যাপার অইলো, ফুয়ারে তো বিয়া দিলাইছো। আল্লাহ মেহেরবানি, অখন ফুড়িগুতারে একবার দিলাইলে নিজে এক শান্তি পাইমু। তুমার ফুড়িগুতারে আমারে দিয়া তুমি এক শান্তি পাও, আমারে এক দিক দেও। আর আমার ফুয়া তো রে বা দেখতে হুনতে খারাপ নায় রে বা কটাই ভাই। কিতা মাতো রে বা, বালা মন্দ তুমি কইতায় নি? ই গাউত কিতা ছোট থাকি বড় অইছি না নি বা? তে পয়লা কও, আলহামদুলিল্লাহ, ফুড়িগুতারে আমারে দিলাইরায়। হুনো রে বা, আমারে একটা দিনর সময় দেও, আমার তেরা মিয়াগুরে আমি জিকাইলে, তার তো আদরর ছোট বইন নানি, তারে জিকানি আমার দরকার। আব্বা। কিতা রে পুত? তেরা ভাইর তো বিয়া অই গেছে, আমার ব্যাপারটা দেখইন যেন। চিন্তা করিও না, আমি কটাই ভাইর লগে আলাপ করছি, দেখা যাউক কিতা করা যায়। আচ্ছা, যাও অখন। আমার খাওরা আছইন, খররা নাই। হ্যাঁ, ও তো নাই, তো নাই তো ধরিলিছে। আমার খররা নাই, দেখরা নাই, খাওরা আছইন, খররা নাই। আব্বা, আমি দোকানো যাইরাম। ও বেটা, তুমার লগে এক মাত আছে। অউ যে আমরার জাহাঙ্গীর ভাই, তান ফুয়ার লাগি আমার শেলির বিয়ার মাত দিছে। আমি কইছি বুলে আমার ফুয়ার লগে বুঝিয়া তুমারে কইমু। আব্বা, আইজ পর্যন্ত আপনার মাতর বিরুদ্ধে গেছি না, আর যাইতামও নায়। আপনে যেটা বালা মনো করইন, অকটাউ করউক্কা। ও পুত, ফরজ কাম, দিলাইলেউ আদায়। যাও রে পুত, দোকানো যাও। আফা, আফা বাড়িত নি রে? আসসালামু আলাইকুম ভাইসাব। ইটা কিতা আমার আফার বাড়ি নি? আপনে কই থাকি আইছইন? আর আফা কে? গাঁওত থাকইন। আর আফা কে চিনইন না নি? আফা অইলা গিয়া বইন। ও মনা, কারে তুকাইরায় ঠিক করি কও, আফা বইন হকলর ঘরো আছে। ইটা কিতা কটাই মিয়ার বাড়ি না নি? তাইন তো আমার বইনরে বিয়া করছইন। দূরে বাগে খাওরা, কটাই মিয়ারে খানোখা বদনামি করিস না। ইয়া আল্লাহ রে ভাই, মফিজ নি? তুই কুনদিন আইলে? আব্বায় আমারে কুন্তা কইলা না। না গো আফা, আমি ধরা খাইয়া আইছি। পুতরা বেটা নি, চুরিত ধরা খাইছো? জি না, চুরি করতাম কেনে? ভিসার টাইম শেষ অই গেছে, এর লাগিউ ধরিয়া পাঠাই দিছে। আফা, তুমার জামাই কই? আচ্ছা, ঘরো লইয়া যাও, আমি দোকানো যাইরাম। অউ নি দুলাভাই? আচ্ছা, আছি তো কতদিন, থাকমু তো, মাতইবো নে। কতদিন বুলে থাকবো? কিতা অইছে তুমার? মন অত খারাপ কেনে? দেখো, আমি তুমার লগে রাগ গুসা করি ঠিক, কিন্তু আমার মন পরিষ্কার। আইজ আমার মা বাপ থাকলে কত খুশি অইলা নে। মার কত শখ আছিল ফুয়ার বউ দেখতা। বিশ্বাস করো, আমারও শ্বশুর শাশুড়ি পাওয়ার খুব ইচ্ছা আছিল, কিন্তু আল্লায় তো সব আশা পুরা করইন না। চিন্তা করিও না, সব আল্লার ইচ্ছা। আমার অফিসর টাইম অই যার, রেডি অইতাম অইবো। দেখি, আচ্ছা রো। কিতা অইছে? ইতা করো কেনে? সংসারো কিতা টুকটাক ভুল অয় না নি? ভুল তো করছইন আমার বাবায়, তুমার গেছে বিয়া দিয়া। কত বালা বালা জাগা থাকি মাত আইছিল, কিতার লাগি যে। ময়না, তুমি কিতা ই সংসারো আইয়া সুখী নায় নি? আমি জানি, আমার বাপে বা বইনে তুমারে ইচ্ছা করি কষ্ট দিতা নায়। ইস রে, যে সুন্দর মাতরায়, থাকো তো সারাদিন দোকানো, বাড়িত কিতা অর দেখবায় কিলা? ডাকরও কথা, এক গাছর বাকল আরক গাছো লাগে না। ছি, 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 ইতা কিতা মাতো? মনটারে সুন্দর করো, দেখবায় সব তো সুন্দর লাগবো। আমার ভাই আইছে 2 দিন ধরিয়া, না বাপে সুন্দর করি মাতে, না বইনে মাতে। আমার ভাই ইতা সারা জীবনর লাগি আইছে? ময়না, ব্যবহার ঠিক করি মাতো। ইটা তুমার বাপর বাড়ি নায়। আর একটা কথা যদি আমার বাপরে নিয়া। কিতা, কিতা করবায়? বিদায় করি দিলাইবায় নি? ইতা ময়নায় ডরায় না। একবার বাপর ইচ্ছায় বিয়া অইছে, এবলা অইলে অইবো আমার ইচ্ছায়। কুনু বালা ফুড়িয়ে চায় না স্বামীর লগে সম্পর্ক নষ্ট করতো বা সংসারর লগে সম্পর্ক নষ্ট করতো। তুঝে দেখা তো ইয়ে জানা সনম। তালইর ঘরর বইনরে তো বাড়িতউ পাইলাম না। অতদিন পরে আইলাম বিদেশ থাকি, কই একটু নয়া দুলাভাইর বাড়ি বেড়াই আই। আউক্কা, বাড়িত আউক্কা। আও না, ওবা থাকি একটু পাকাইয়া আই। না ভাই, বাড়িত আউক্কা। ইটা গ্রাম, মানষে দেখলে খারাপ ভাববো। ও আচ্ছা, আও, বাড়িত যাই। তবে চিন্তা করছি ইবার দেশেউ থাকি যাইমু। বিয়া শাদিও করার ইচ্ছা আছে। তো বিদেশ থাকি আইলা কেনে? ধরা খাইয়া আইছি। ই দেশো তো আর ঘুষ চলে না, ডাইরেক্ট অ্যাকশন। ধরিয়াউ পাঠাই দিছে। কেউ তো চুরি করলে ধরা খায়, আপনে? না, না, চুরি করতাম কেনে? ভিসার টাইম শেষ অই গেছে, এর লাগিউ ধরিয়া পাঠাই দিছে। শালি, কই গেছলে? তুমাতান বাড়িত গেছলাম ভাই। আর ই কে? ভাবির ভাই, বিদেশ থাকি আইছে। আসসালামু আলাইকুম। ধরা খাইয়া আইছি। ই দেশো তো আর ঘুষ চলে না, ডাইরেক্ট অ্যাকশন। ও পুত, খাড়া। এরে, আইজু জাহাঙ্গীর বুড়ার লগে মাতিলিমু। ফরজ কাম খান শেষ করি লাই রে বাবু। আব্বা, আমার তো টেকা পয়সা নাই, আর বিয়া শাদির কাম তো মাগনা অয় না। আপনারা যেখান বালা মনো করইন, আপনে নিজে নিজে বুঝিয়া করউক্কা। ও বেটা, আমি তো তুমারে জিকাইয়া আগুয়াইলাম, তুমি মত দিলায়। আর 2 দিন যাইতে না যাইতে কিতা টেকা পয়সা শেষ অই গেল নি রে পুত? আব্বা, আপনে কিতা কইতা চাইরা? আমি কিতা আমার সব টেকা কিতা আমার হউর বাড়ি পাঠাই দিরাম নি? আমি কিতা আমার তেরা মিয়ার লগে মাতরাম নি? আমার তেরা মিয়া তো আমার লগে ইলা মাতে না। ও পুত, তোর কিতা অইছে? কিতা অইছে রে পুত? তোর কিতা অইছে? আব্বা, আমার দোকানো যাইবার সময় অই গেছে। আফা, আমি তো যাইমুগি। তুই আমার এখান কাম করি দিতে অইবো, না করতে পারতে না। কিতা কাম? ক দেখি। আর পারলে কিতা দিবে? তোর জামাইরে দোকানো ব্যবসা করার লাগি 50,000 টেকা দিমু। দেখ চিন্তা করি। তোর তো সব বুদ্ধি বিদেশর মাটিত থইয়া আইছস রে মফিজ। আমি চিন্তা কররাম বাড়িত কিলা টেকা পাঠাইতাম, আব্বার ঘর খান্তা পাকা করাইতাম, আর তুই সব তার উল্টা। এর লাগি তো কই, বেটিন্তর বুদ্ধি আটুর নামাত। আগে 50,000 টেকা লইয়া ডুবতে দে, এরপরে দেখ কিলান খালি টেকা বানাই। অত বুদ্ধি যুদি, তে বিদেশ ধরা খাইলে কেনে? দূর, ধরা খাইছি তো ইচ্ছা করি, ভাড়ার টেকাটা বাঁচলো, দেশো আইলাম ফ্রি। ও বেটি, ও ভাই আও গো। আমার ফুয়াগুর কিতা অইলো? আইজ কদিন ধরি তার আগাগুড়ি পাই না। আইজ যেখান কয়, কাইল ভুলি যায়। আব্বা, আপনার ফুয়া, আপনেউ বালা বুঝরা। না, ইখান হাছাউ কইছো। বিয়ার আগে তো ইতা কুনুদিন করছিল না। অখন আপনে কিতা কইতা চাইরা? আপনার ফুয়ারে কিতা আমি কুশাল্লা দিরাম? না গো মাই, মাফ চাইরাম, আমি ইতা কইতাম নায়। তুমি নয়া মানুষ, কার মতিগতি কিলা, তুমি কিলা বুঝবায়? ফুড়িগুর এক বিয়ার মাত আইছিল, বাক্কা টেকার দরকার। আব্বা, আপনে শেলির বিয়া লইয়া চিন্তা করবা না, কুনু টেকা পয়সা লাগতো নায়। আমি তান লগে মাতিয়া বিয়ার ব্যবস্থা করমু। ও বেটি, খাট পালং খানি দানি ছাড়া কেউ মানবো নি? যে জমানা আইছে, আর দামান বেটি। আব্বা, আমার ভাই বিদেশ তনে আইছে। আমার এক ফুড়ি, বিদেশিটাইন দিতাম নায় গো মাই, সুয়াল ছাড়িও না। ই দুনিয়াত বালা করাত গেলে বিপদ। নয়া ভাবির খবর কিতা তে? বালা আছইন, মাঝে মধ্যে ভুল বুঝইন, নয়া মানুষ তো, এর লাগি। তাইন ভুল বুঝিয়া কিতা করতা তে? তুমার ভাই যুদি ঠিক থাকইন, সবতাউ ঠিক। আমার ভাই ঠিক আছইন, ইলা ভাই পাওয়া ভাগ্যর ব্যাপার। বিয়ার পরে তো অনেক সংসার উলট পালট অইযায়। শেলি? জি ভাইয়া। ইনো কিতা? কয়দিন ধরি এরকম বড় ফাঁকা নিকিলিছত, কিতা ব্যাপার? তেরা ভাই। তুমি কুনু মাত মাতবায় না। আর তোরে যুদি কুনুদিন আর দেখমু ইলা ফাঁকানিত, তে তুই বাবারে লইয়া আলাদা খাইবে। সবতাউ বুঝছি, যা অইবার অইবো, বাড়িত যাও। আফা যাইগি, রাজি করাইতে পারলে আমারে জানাইস। তুই চিন্তা করিস না, টুকা তো মারিয়া রাখছি, বাকি কাম তোর দুলাভাইরে দি করাই। পুতরা বেটা যাইরায় গি নি বা? যাও রে পুত, আইয়া যে কষ্ট করলায়। যাগি রে ভাই, ভাগ্য বালা থাকলে এ থাকি আরো বালা জাগাত বিয়া করবে। আমার বইনর প্রস্তাব খান একটু মন থাকি চিন্তা করবা। নিজর বিয়ার মাত নিজে মাতরায়, শরম গরম উঠি গেছে, কি জমানা আইলো। যাও বাবাজি, বালা থাকিও, বালা থাকিও। আফাও আমার, দুলাভাইও আমার। দেখমু নে, বিয়া কিলান আটকাই। এরে, আব্বারে মফিজর কথা কইছলাম। তাইন কইছইন বিদেশি ফুয়াটাইন তান ফুড়ি বিয়া দিতা নায়। তুমি একটু জোর করি মাতো না। আমি কেমনে মাতলাম? আমি কাইলকে দোকানো গেলেগি তুমিও মাতিলিও। আর যুদি তাইন রাজি না অইন, তে কইও তান ফুড়ি লইয়া তাইন আগলা খাইতা। না রে গো, ইখানতা তুমি কইলাও। আমরার সংসার যে আস্তে আস্তে বড় অর, ইখান বুঝাত কেউ রাজি নায়। জুয়ান ফুড়ি বিয়া দিলাইলেউ ঝামেলাটা শেষ, তাইন বিদেশিটাইন বিয়া দিতা নায়। আব্বার শরীলর খবর কিতা? আর আমার আব্বার শরীলর খবর দি কিতা করতায়? এক বাপ আর বইনর তলে তো তনাই ফালাই দিলায়। 20,000 টেকা মফিজর লগে দিছি, দেখিও কুটা দিও না। আমি তো খুশি অইয়াউ দিছি দিবার লাগি, কুটা দিতাম কেনে? আমি তো তুমার সব কথা হুনরাম, এরপরেও আমি তুমার মন পাইলাম না। আচ্ছা, ঘুমাও এখন, সারাদিন বউত কষ্ট করিয়া আইছো। আসসালামু আলাইকুম, চাচাজি। আলাইকুম সালাম। ও তুমার বাড়িত যাইরাম, পথো পাইলাইছি, মাতিলাই। জি, কউক্কা। হুনলাম তুমার অফিসো বুলে লোনর ব্যবস্থা আছে। জি চাচা, আছে, কিন্তু আপনার দোকানের নামে দিব। দোকানের লাইসেন্স কার নামে? আমার ফুয়ার নামে। তে তেরা ভাইরে কইবা কাগজপত্র লইয়া অফিসো যাইবাগি, আমি ব্যবস্থা কইরা দিমুনে। বাবারে, তুমার আতখানো ধরিয়া কইরাম, তেরারে হুনাইও না। আমারে দেখিয়া যুদি দেও তে দিতায়, 2 লাখ টেকার দরকার, আমার ফুড়িগু বিয়া দিতাম। চাচা, এগু অফিসর ব্যাপার, বিয়ার লাগি টেকা দিতো নায়, আর আপনারে তো দিতোউ নায়। যাইগি চাচা, আসসালামু আলাইকুম। এরে গো, খাইল রাইতো না যেন ভাত খাইরায় না, বাপে আর ফুড়িয়ে কিতা বুঝিয়া অত পাওয়ার করো? ভাবি, তুমার দোয়াই আল্লাহ, আমারে যেছাতা কইলা, আমার বাপরে নিয়া কুনু কথা কইও না। ও সোনা মাই গো, দুইজনর খানি কই থাকি আয়, কও চাই। এখন আর মাততায় নায়, মুখো টাটা পড়ি গেছে। আমি খালি মুখ বন্ধ করতাম। ভাবি, তুমার লগে মাতিয়া কিতা লাভ? যে ভাইটার আমি নয়নর মণি আছলাম, যে ভাইয়ে বাপ ছাড়া কুন্তা চিন্তা করছে না, অউ ভাই এখন অন্ধ, দেখিয়াও দেখে না। আমরার বালা এখন আল্লার আতো। আল্লার আতো। আব্বা, তুমি আমারে ডাকছো নি? এরে, তুমার মা মরার আগে আমারে কইতা, তেরার বাপ, আমার তেরা আর শেলি ছোট থাকা অবস্থায় কুনু অবস্থায় তুমি বিয়া করিও না। কেনে কইতা জানো নি? ডাকছো কেনে কও। কইতে দে রে বাপ, আমি যুদি বিয়া করি আর তুমরা ভাই বইনরে যুদি ইয়া নয়া বেটিয়ে কষ্ট দে, এর লাগি আমি তুমাতান মার কথা রাখছি, খালি তুমাতান ভাই বইনর কথা চিন্তা করিয়া দ্বিতীয়বার বাবায় বিয়া করছি না। আমার কথা কেউ চিন্তা করা লাগতো নায়, আর আমিও কেউর কথা চিন্তা করতাম নায়। আমারও সংসার আছে। কথাখান হুনিয়া মনটা ভরি গেছে রে পুত। তুমার সংসার আছে, আমারও সংসার আছিল রে পুত। আমার সংসারো দুইটা পাখি, একটা পাখি উড়াল জানে না আমার গেছে আছে, আর একটা পাখি উড়াল দিয়া অইন্যটা লই গেছে রে পুত। কে? কে আপনারা? আমরারে চিনতায় নায়, আমরারে চিনবায় কিলা? আমরা ই জগতর মানুষ নায়। আব্বা, আমি তুমার তেরা মিয়া। তুমি আমার বইনরে লইয়া কই যাও? শেলি, শেলি কই যাস রে বইন? বাবা, তুমি ভুবনর মায়া ভোগ করো, আমরা ভুবন ছাড়া মানুষ, তুমি তুমার কাজে যাও। বাবা, বাবা, তুমি পাগলামি করিও না। তুমি আমার বইনরে লইয়া ফিরিয়া আও। আমার ভুল অইছে আব্বা, আব্বা, আমার ভুল অইছে। তুমি আমারে মাফ করি দেও আব্বা, তুমি আমারে মাফ করি দেও। তুমি যাইও না আব্বা, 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 তুমি যাইও না আব্বা, তুমি যাইও না, তুমি যাইও না আব্বা। আব্বা, আব্বা, যাইও না, যাইও না আব্বা, আব্বা, ও আব্বা, আমারে ফালাই যাইও না আব্বা, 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 আব্বা। কিতা গো, কিতা অইছে? ইলা উঠলায়, কুনতা স্বপ্নে দেখছো নি? হ্যাঁ। ঘুমাইবার দোয়া করিও ঘুমাইছো না নি? আব্বা কই? আমার বইন শেলি কই? তারা তারার ঘরো ঘুমার, তুমি খামোখা চিন্তা করতায়। ঘুমাও চাইন, দিনো জ্বালাইতে জ্বালাইতে দুইওটা মানষে রাইতো জ্বালায়। কাইল তারারে কইবায়, হয় তারা দুইজন বাড়িত থাকতো, নায় আমরা দুইজন বাড়ি ছাড়ি যাইমু গিয়া। কুনু ভুল করিয়া থাকলে মাফ করিয়া দিবায়। কুনানো যাইবায় জানো নি? জানি না, বাবায় জানইন। চিন্তার মাঝে ফালাই দিলে। চিন্তা না করিয়া দোয়া করবা। ইলা ভাই আমার জীবনে দেখছি না। বউর লাগি বাপ বইনরে ত্যাগ করে। যাইরামগি, একটা কথা জানিয়া রাখো, মানুষ আশা নিয়া বাঁচিয়া থাকে, আশায় থাকলাম। বাবা রে, তোর খাইছি, তোর ফিনছি, তোর ঋণ বাবায় কুনুদিন শোধ করতাম পারতাম নায়। আমার ফুড়িগু লইয়া যাইরামগি। বাবায় কুন্তা নিরাম নায়, এক লুকিয়ার এক পাঞ্জাবি নিরাম রে। এক লুকিয়ার এক পাঞ্জাবি নিরাম। ভাইয়া, ভাবির বায়দি খেয়াল রাখিও। বাবা, বাবা, খাড়া বাবা। তুমি আমারে মাফ করি দেও বাবা। তুমি আমারে মাফ করি দেও। আমার তো মা নাই বাবা। তুমিও আমার মা, তুমিও আমার বাপ। উঠ বেটা, উঠ। বাবা যেন থাকবো না। তোমার লাগি আমার দোয়া আছে রে পুত, তোমার লাগি আমার দোয়া আছে বাবা, কোনোদিন তোমারে বদদোয়া দিতাম না। না বাবা, তুমি গেলে আমারে লইয়া যাও, যেনো যাই আমরা তিনোজন একলগেউ থাকমু। ই কিতা কস বেটা? তোর মাথা ঠিক আছে নি? বৌমা একলা এ বেটি কিতা করবো? এই বেটি তো কুনু অপরাধ করছে না, নয়া মানুষ। আব্বা, ও নয়া মানুষ কইয়া কইয়া আপন ফুয়ায় তার বাপরে চিনে না, তার কইলজার টুকরা বইনরে চিনে না। তুমি ঘরো আও আব্বা, তুমি ঘরো আও। আব্বা, ভাইয়ারে মাফ করিয়া দিও। আও আব্বা, ঘরো আও। শেলি, আয় রে বইন। অনে কইছে আর না। আমার বাপরে আর বইনরে যদি তোর বালা না লাগে, তে কাইল সকালে তোর বাপর বাড়ি যাইবে, আর জীবনে আইবে না। তুমি আমারে ছাড়া থাকতায় পারবায় নি? আমার তনে তোমার বাপ বইন বড় অইগেলা। চুপ, একদম চুপ। তোর কারণে আমার বাপরে আর বইনরে ভুলি গেছি। ছি, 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 আমি অত খারাপ। আর আমি যেন আমার হকলরে ফালাইয়া আইলাম, আমি কিতা মানুষ নায় নি? যেখান কথা হুনিয়া বউরে দেখতে পারে না, তার সংসার আমি করতাম না। তোর কথা সত্য নি? গাট্টি গুল করি রাখবে রাখকু। তোর ভাইরে খবর দিবে, কইবে কাইলকে আইয়া নিতো ইয়া তোরে। তুমি আমার উপরে হাত তুলছো, তোমার সংসার আমি করতাম না। তুই কিতা, এই? তুই কিতা? তুই কিতা? তুই? ভবসাগরে নাইয়া মিছা গৌরব করো রে পরার ধন লইয়া। ভবসাগরে আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। পুতরা বেটা নি? বালা আছইন নি? অয় বালা। তোমার মা বাপ বালা নি? আছইন বালা। বাড়ির সব বালা আছইন, নায় নি? জি অয় বালা। আপার গেছে আইলাম, একটা খবর আছে। দেখি কিতা অইলো। কোন খবর বাবাজি? আমারে কওয়া যাইবো নি? আপনার ফুড়ি, আপনারে না কইলে অইবো নি? ও, বুঝছি। শরম দিও না পুতরা। আমার ফুড়ির বিয়া ঠিক অইগেছে। তারার লগে আগর মাত আছিল। মাতরে একটু ডাইন বাউ করিলউক্কা। বিয়ার আসর থাকি দামান ফিরিয়া যায় না নি? কটাই মিয়ার জীবনে বউত বেহায়া দেখছি, অইলে তোমার লাখান বেহায়া দেখছি না। আপা, ওই আপা। কিতা রে মফিজ, কিতা অইছে? ও দেখ, তাইন আমারে বেহায়া কইরা। দেখমুনে, তান ফুড়ি কুন সুন্নত চৌধুরীর লগে বিয়া দেইন। এই, মুখ সামলাইয়া মাত। তুই আব্বারে কইয়া অইন্য কানো বিয়া কর। আমার ননদ তোর গেছে বিয়া দিতাম নায়। পুতরা, রাস্তা মাপিলাও, লাভ অইতো নায়, লাভ অইতো নায়। কিতা বে, ডেক উল্টি গেল না কিতা? তো আমার গু আমার নায়, পররে দুষিয়া কিতা করতাম? আব্বা, আপনার চা। মারে, ফুয়া বিয়া দেওয়ার বাদ থাকি অউ দিনকুর আশা আমি করছিলাম যে আব্বা কইয়া এক কাপ চা আমারে কে দিবো। ফুড়িরে রে মা দুই দিন পরে বিয়া দিলাইমু, আমারে আর বাপ কে ডাকবো? আপনার এক ফুড়ি বিয়া দিলে কিতা অইছে? আরক ফুড়ি তো আছে। অয় গো মাই, আছে। হউ দেখ, কইছিলাম না নি, নয়া মানুষ আস্তে আস্তে ঠিক অইযিবো। জি আব্বা, লাতর কাটল লাতে পাকে আর বিনা লাতে 6 মাস থাকে। এরে, ভালা অইতো নায়। কিলা ভালা অইলো না? এই, মাইর করিও না কইলাম। হুনো গো মাই, সংসারর চাবিকাঠি অইলো বেটি। একটা সংসার ভালা রাখার সর্বাত্মক ক্ষমতা রাখে একটা বেটিয়ে। আমি তুমারে আমার ফুয়ার বউ হিসাবে রাখতাম চাই না, আমার ফুড়ি হিসাবে রাখতাম চাই। জামাইর সংসার আপন করো, ভালা থাকবায়। বাঙালি বেটিন্তর অইলো জামাইর সংসার মরণর আগ পর্যন্ত ঠিকানা রে মাই। সংসারো দ্বন্দ্ব ফাসাদ লাগাইলে অইন্য জনর থাকি নিজর লসটা বেশি। এর লাগিয়া আশপাশরে তুমি বালা রাখো, নিজে বালা থাকবায়।